హలో అండి అందరికీ, నేను మీ రాజులమ్మ. ఈరోజు చిన్నపిల్లలకి యూజ్ అయ్యే మంచి టిప్తో అయితే మేము ముందుకు వచ్చేసాను. ఇది చిన్నపిల్లలకి చాలా బాగా పనిచేస్తుందండి. ఇప్పుడు చిన్నపిల్లలకి దగ్గు, కఫం, అలానే జలుబు చేస్తున్నాయి కదా, అస్తమాటు హాస్పిటల్కి తిప్పి వాళ్ళకి యాంటీబయాటిక్లు అవి ఇవి పోస్తాం, అట్లా ఏం అవసరం లేదండి. చిన్నపిల్లలకి తెమ్మడ పట్టేస్తే ఈజీగా మనకి ఎలా తగ్గాలో ఈ వీడియోలో చెప్తాను, చూడండి. వీడియోలోకి వెళ్ళే ముందు ప్లీజ్ నా ఛానల్ కనుక ఫస్ట్ టైం చూసినట్లయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. ఇవి వచ్చేసి కరక్కాయలండి. ఇవి మనకి సూపర్ మార్కెట్లోని అలానే కిరాణా షాప్లో కూడా అమ్ముతారు. ఇది వచ్చేసి ఈచ్ వన్ 5 రూపీస్ ఉంటుంది. ఇవైతే తెచ్చుకోండి. ఇవి కంపల్సరీ చిన్నపిల్లలు ఉన్నప్పుడు మన ఇంట్లో కంపల్సరీ పెట్టుకోవాలండి. ఇంక ఇది వచ్చేసి సానా అంటారు. ఇంకా మీ దగ్గర సాన లేకపోతే కింద గట్టి నేల ఉంటుంది కదండి, నేలపైన నూరొచ్చి శుభ్రంగా కడిగేసుకుని, ఇంకా నేను వీడియో కోసం ఒకసారి అయితే దీన్ని నేను ఆల్రెడీ కడిగేసుకున్నాను. ఇంకా మీకోసం అయితే ఒకసారి క్లీన్ చేసి చూపిస్తున్నాను. ఇది ఇలా నీట్గా క్లీన్ చేసేసుకోవాలండి. ఇంకా మీకు బయట గట్టి నేల ఉంటే నేల మీద కూడా మీరు నీట్గా క్లీన్ చేసుకుని అయితే ఇలా ఒక కరక్కాయ తీసుకుని దాన్ని అయితే ఇలా నూరుకోవాలండి. చూడండి నేను ఎలా నూరుతానో అలాగా నూరాలి. ఇది పిల్లలకి చాలా మంచిదండి. మీ ఇంట్లో కనుక ఒక 2 మంత్స్ అదే 3 మంత్స్ పిల్లలు ఉన్నారనుకో, వాళ్ళకి చిన్న ఒక డ్రాప్ ఇలా నాలుగుకి నాకిస్తే చాలు. చిన్నపిల్లలు కూడా మ్యాక్సిమం చిన్నపిల్లలు కూడా తెమడ పట్టేస్తుంది కదండి. ఇంకా మా బాబుకైతే మా పాపకి బాబులకి అయితే మా ఇంట్లో వాళ్ళు 3 మంత్స్ నుంచి అయితే స్టార్ట్ చేసేసారు. ఇంకా లేదు అనుకుంటే మీరు 1 ఇయర్ నుంచి కూడా స్టార్ట్ చేయొచ్చు. 1 ఇయర్ బేబీకి అయితే 2 డ్రాప్స్ పట్టించాలండి. ఓన్లీ 2 డ్రాప్స్ అవుతే సరిపోతుంది. ఇంకా కరక్కాయన అయితే మనం ఇలాగా లైట్గా ఎక్కువ వాటర్ వేసుకోకూడదండి. ఓన్లీ 1 డ్రాప్ ఆర్ 2 డ్రాప్స్ వేసుకోవాలి. కరక్కాయన అయితే ఇలా నూరుకోవాలి. చూడండి కరక్కాయలో ఉన్నది రసం అనేది ఎలా వస్తుందో, ఇలా ఒక 2-3 డ్రాప్స్ వేసుకుని మనం కరక్కాయ అనేది నూరుకోవాలి. ఎక్కువ వాటర్ వేయకూడదండి. ఎక్కువ వాటర్ వేస్తే మొత్తం పల్చగా అయిపోతుంది. ఇలా గట్టిగా ఉండాలి. ఇలా కొద్ది కొద్దిగా నీళ్ళు వేసుకుంటూ చూడండి ఎలా అయిందో, ఇలా అయితే మనం నూరుకోవాలి. కరక్కాయని ఇలా నెమ్మదిగా కొద్ది కొద్దిగా నీళ్ళు వేసుకుంటూ నూరుకోవాలండి. చూడండి ఇలా అయితే నూరుకోవాలి. ఇది నాకు ఒక్క బాబు కోసమే నేనైతే నూరుకుంటున్నాను. ఇంక ఇలా నూరుకునైతే మనం ఒక గిన్నెలోకి అయితే మనం నూరుకున్న ఈ విశ్రమాన్నంతా గిన్నెలోకి అయితే తీసుకోవాలండి. చూడండి ఎప్పుడైనా సరే ఎక్కువ వాటర్ పోయకూడదు. కొద్ది కొద్దిగా వాటర్ పోసుకొని ఇలా టైట్గా అనేది మనం నూరుకుని ఒక గిన్నెలోకి అయితే తీసుకోవాలండి. చూడండి ఇలా ఉండాలి. ఎప్పుడైనా సరే ఎక్కువ వాటర్ అయితే వేసి నూరొద్దు. జస్ట్ లైట్గా 2-3 డ్రాప్స్ వేసుకొని నూరుకోండి. దానిలోకి వచ్చేసి నేను ఒరిజినల్ తేనండి ఇది. ఇంకా నేను బయట నుంచి తెచ్చుకున్నాను. ఇంకా ఒరిజినల్ తేనె ఒక స్పూన్ అయితే నేను దీనిలో వేసుకుంటున్నాను. ఇలా వేసుకొని దీని రెండింటిని బాగా మిక్స్ చేసుకోవాలండి. ఇలా మొత్తం అంతా కలిసేలాగా కలుపుకోవాలి. ఇది కొంచెం ఒగరుగా ఉంటుంది. పిల్లలైతే తాగడానికి ఇష్టపడరు, బలవంతంగా పోయాలండి. ఇది వచ్చేసి పిల్లలకి మనం ఎర్లీ మార్నింగే పోస్తే మంచిది, తొందరగా తగ్గుతుంది. ఎర్లీ మార్నింగ్ లేచిన వెంటనే పిల్లలకి ఇది పట్టిస్తే చాలా మంచిదండి. ఇలా అయితే చేసుకుని మనం పిల్లలకి పట్టించాలి. చూడండి 2 కలిసినాయి కదా, ఇలా కలుపుకొని పిల్లలకి పట్టిస్తే మనకి దగ్గు, జలుబు, కఫం ఉంటే తొందరగా మనకి తగ్గిపోతుందండి. ఇది ఒకసారి ట్రై చేయండి. ఒకవేళ మీకు యూస్ఫుల్ అని అనుకుంటే కింద కామెంట్ చేయండి. ఇది చిన్నపిల్లలకు మాత్రం చాలా బాగా పనిచేస్తుందండి. ఇంకా మా ఇంట్లో మేము చిన్నప్పటి నుంచి వాడుతున్నాం కాబట్టి ఈ టిప్ మీతో అయితే షేర్ చేస్తున్నాను. వీడియో నచ్చితే మాత్రం ప్లీజ్ ఫ్రెండ్స్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి.
ఇంకా మోర్ వీడియోస్ మీకైతే అప్డేట్ చేస్తాను. థ్యాంక్ యూ.